이 노래를 듣고 감동받아가지고 학생들한테 이렇게 교육을 해야겠다. 또 감동받은 사람 아무도 없나? 자, 그러면 오늘 우리 수업을 보시러 오신 교장선생님 그리고 여러 선생님 그리고 다른 학교에서도 선생님들 오셨어요. 뒤에 계시는 분들께 인사하고 시작하겠습니다. 지훈이 인사. 네. 몸을 약간 돌려주세요. 네, 저요. 선생님께 인사. 자, 수업 시작하겠습니다. 자, 오늘도 퀴즈로 수업을 시작해보겠습니다. 나는 누구일까요? 힌트가 있습니다. 나는요, 우리 반에 있어요. 저요. 그래서 Teacher. 티처! 선생님 우리 반에 있지만 여기 문제의 정답은 아닙니다. 또 도전하세요. 승원? 누가? 저요. 아하하하. 쌤도 있고 승원이도 있고 부모님? 친구들. 아. 질문인데요. 친구들. 네? 질문인데요. 질문이 안 돼요. 질문 뭐야? 이거 살아있는 건가요? 아, 힌트 또 있어요. 보세요. 두 번째. 내 이름은 다섯 글자. 저요. 좋아. 주아! 과장 선생님. 교장 선생님. 교장 선생님? 아니고요. 다섯 글자. 뭔데? 지훈이. 감정 출석. 감정 출석부. 아, 선생님 잘알것 같습니다. 이거. 이거랑. 승원이. 4학년 4반. 4학년 4반. 그럼 힌트를 마지막 힌트 줄게. 마지막 힌트. 마지막 힌트 줄게. 자, 그리고 이거 내가 번역 시켜줄게. 마지막 힌트. 우리 반 친구들이 힘과 마음을 서로 모으는 것과 관련이 있어요. 저요. 쌤 저희만 같이 해주는데. 권율이. 뭐라고요? 부담 교실 아니야. 유나. 아, 협동이랑 관련된 거. 체리. 미덕이 우선 아닙니다. 네 글자. 정현이. 학교 본독의 정답입니다. 여기 뭐가 있어요? 학교 본독에 이거 우리가 어떻게 하면 운동 올라가? 오늘 배우는 거랑 같이 겹쳐서 있어요. 겹쳐 올라가지. 근데 올리기 쉬웠어. 왜 올리기가 쉽지 않아? 협동을 잘못해서 이제 고백했네. 그러면 이번 시간에 뭐에 대해서 공부해보면 될 것 같아? 협동 어떻게 해? 그러면 여기 맞출 수도 있겠네 이거. 그러면 여기 빈칸에 들어가서 먼저 맞춰보자. 오늘 뭐에 대해서 공부할지. 첫 번째 빈칸은 뭐? 협동. 맞았어. 와, 글씨다. 오케이. 근데 한 개 더 있다. 진정한 협동을 하면은 진정한. 어떤 공동체가 돼요. 사실 선생님이 여기다가 우리 반을 쓰고 싶었는데 좀 더 너희들 협동을 통해서 많은 생각을 해보라고 공동체라고 적었거든. 근데 여기는 선생님이 우리가 도덕을 공부하는 목적, 이유랑 관련지어서 생각했을 때 맞출 수 있어. 선생님 도덕을 왜 공부한다고 했어? 우리가 어떻게 생각해? 뭐라고? 여기 들어가는 빈칸은 행복입니다. 오늘 공부할 문제를 나같이 큰 목소리로 협동하면서 읽어보세요. 알겠죠? 하나, 둘, 시작. 자, 진정한 협동을 통해서 행복한 우리 학교뿐 아니고 공동체를 만들기 위해서 오늘 우리는 세 가지 활동을 할 건데 첫 번째, 어떻게 하면 협동이 맞는지 아닌지 한번 판단해 볼 거야. 첫 번째, 그래서 판단하기. 판단. 이게 협동이 진짜 협동이 맞는지 아닌지. 그 다음에 이제 협동이 뭔지 알았으면은 두 번째로 어떻게 하면 협동을 잘할 수 있는지 친구들이랑 한번 생각을 나눠보면서 협동을 잘할 수 있는 방법이나 아니면 마음가짐이나 그런 걸 알아보는 토의를 해볼 거야. 그래서 두 번째는 뭘까요? 오, 그렇지. 자, 마지막으로 선생님 도덕할 때마다, 도덕 할 때마다 마지막으로 우리가 하는 게 있어요. 발표. 앞으로 나는 어떻게 하겠습니다. 어떻게 한번 살고 싶어요. 다짐. 두 글자로 뭐였지? 다짐. 세 번째 활동은 그래서 다짐하기 활동을
해보겠습니다. 오늘 공부할 준비됐나요? 네. 자, 준비됐어요? 네. 자, 그러면 첫 번째 활동. 첫 번째 활동으로 한단하기를 해볼 텐데 책상에 있는 종이 활동지 뒤집어서 자기 과연 무슨 종이? 자, 선생님이 자, 선생님 보세요. 지금 그거 보지 말고 그거 하나 보세요. 우리가 생활하면서 학교에서 생활하면서 정말 협동이 많다. 협동에 대해서 생각해 볼 수 있는 사례 3가지를 준비했어. 거기 나와 있는 손 모양 보여요? 네. 협동이 맞으면 위로 동그라미, 위로 손가락이 올라가는 거 동그라미 치고 아니면 밑으로. 이거 마피아 게임 할 때 우리 해봤지? 근데 저 잘 모르겠어요 하면 옆으로 물음표 되어 있는 거기 선택하고 이유를 적으면 돼. 그럼 사례들을 하나씩 살펴보자. 앞에 보세요. 첫 번째 사례. 나는 협동을 잘하고 있을까요? 네. 앞에 보세요. 자, 이거 뭐 하는 게 있을지. 매주 금요일 우리 청소하고 있지. 누구 지가 중요한 게 진짜 누구 지가 중요한 게 아니야. 자, 봐봐. 나는 내 입장에서 생각했을 때 협동을 잘하고 있을까요? 자, 거기에 발표도 마지막에 할 거니까 손가락 선택하고 이유를 간단하게 줘. 그렇게 생각한 이유. 우리 뭐 했기 때문이에요. 뭐 했기 때문에 협동이 아니에요. 뭐 해서요. 내가 말하듯이 짧게 적어주세요. 지금 되게 안 적어도 돼요. 두 번째 거는 같이 할 거예요. 자, 한 문장으로 간단하게 적어주시고 이따가 얘기해 볼게요. 그렇게 할 수 있으니까. 자, 두 번째 가져 볼게요. 다 같이 해보세요. 자, 이제 나의 동생 우리 반. 자, 이거는 선생님이 영상을 찍다가 수업에 필요한 장면을 사용하겠다고 여러분들 얘기를 했었죠. 자, 뭐 할 때 해야 될까? 할 때 여기 친구, 이 뒤에 있는 친구 3명이 그때 우리가 어떤 일이 있었죠, 그죠? 네. 근데 주변 친구들 표정을 보니까 와 동문이 그다음에 설명이 막 큰일 났어. 여기 아무래도 지금 오늘 학교 해수도 지금 걱정스러워. 채님이도 지금 이렇게 해서 있잖아. 이 친구 3명을 봤을 때 협동이 맞는 것 같아서 적어주세요. 그렇게 생각한 이유도 이름. 너무 길게 해서 마무리하시고. 자, 다음 마지막 사진입니다. 네, 두 번째 사진은 이 친구들을 보라 그랬어요. 근데 마지막 사진은 우리 학교는 너희들을 보는 게 아니고 이 사진. 네, 이 사진 왜 찍어? 수업에 쓰려고 못 찍었지만 봐봐요. 여기에 이분들 보면 맞는 것 같아. 판단해 보세요. 선택해서 이유도 적고.
우리 첫 번째 활동이 되게 쉬운가 보다. 잘했네. 거의 다 적은 것 같은데 그냥 발표하면 재미없잖아. 너희들 제일 잘하는 게 뭐야? 말하기. 이건 말하고. 우리 모든 게 친구들끼리 지금 자기가 적은 거 가지고 판단한 거 가지고 이야기할 시간을 되게 딱 1분만 줄게. 1분 동안 생각을 한번 비교해보고 이 친구 이렇게 생각할 수도 있구나, 저 친구 저렇게 생각할 수도 있구나 한번 이야기를 나눠보세요. 친구 한번 보고. 자, 시작. 보여줘야지. 가리고 있어야지. 보여줘야지. 세 번째 잘 나왔으니까 이야기 한번 들어볼게요. 자, 첫 번째, 나한테 협동을 잘하고 있을까요? 자, 이제 손 들고 한번 발표하는 시간 가져보도록 하겠습니다. 조원이 앉아서 해야 돼요. 한두 명이 열심히 하고 있는데 나머지 사람이 열심히 안 했는데 협동이 안 된다고 생각합니다. 선생님 오늘 이 친구만 바라봐 주길 바랬는데 그래서 열심히 안 해서 협동이 아니다. 성원이. 친구들 다 충사하고 있고 저 친구도 충사를 하긴 해야 되는데 팔이 다쳐서 못하고 있는 거지. 팔이 다쳐서 못하고. 근데 자세를 보니까 조금. 자, 마지막 시우. 친구들이 열심히 청소하고 있을 때 청소를 안 하는 모습을 보였기 때문입니다. 나 하나로 인해서 우리 여기 있는 친구들 모두가 기분이 어떨 것 같아? 좋아요. 안 좋겠지, 그치? 협동이 좀 아니라고 생각이 많으세요. 자, 그럼 두 번째, 우리 반에서 일어난 일에 관해서 얘기해봅시다. 연우. 저는 도미노가 다 무너져 있고 세상이 싸우고 있는 것 같아서 협동이 아니라고 생각합니다. 싸우는 협동이 아니다. 유주. 동민이가 다 무너져 있고 친구들 표정 보면 무서워하는 것 같아가지고 싸우고 있었기 때문에 협동이 아니라고 생각해요. 주환이. 동민우가 넘어져서 친구들이 앵그리버드가 돼가지고 아니라고 생각해요. 앵그리 버드가 내가 화가 났다고. 그래. 화가 났을 때 친구한테 화내는 감정을 다 표현하면은 뭔가 팀워크가 어떻게 될까? 너희 팀워크 되게 소중하잖아, 그지? 농구할 때 족갈 때, 그지? 자, 그럼 마지막. 우리 학교는 이건 좀 어려운데. 이건 좀 어려운데. 체리. 연애하는 선생님들은 모두 자신이 맡은 역할을 끝까지 한다. 자신이 맡은 역할을 끝까지 한다. 선생님 자기 혼자 잘하는 거 아니에요? 근데 너희가 이분들이 역할을 맡은 거를 충실히 하면서 우리 모두가 어떻게 되는 거야? 뭐라고요? 밥을 행복해지지, 그치? 그래서 밥을 행복해지고 또 얘기해봅시다. 시우! 서로 도움을 주고 받으시면서 배식을 나누어 주는 것이기 때문입니다. 서로 도움을 주고 받으면서 배식을 나누어 주는 거기 때문에 서로 우리 이번 단어 제목이 서로 힘을 모으고 마음을 모아서 노력했던 거지? 협동이 맞다. 네. 또 있니 혹시? 지훈이 하는 아까 그러면 우리가 첫 번째 활동에서 그러면 어떤 게 협동인지 한번 판단해 봤어. 근데 들어보니까 싸우지 않고 자기 맡은 역할 열심히 하면서
다른 사람한테 뭔가 피해를 안 줘야 되는데 그러면 너무 불이불신하잖아 얘들아, 그치? 네. 그러면 이제 우리가 협동을 잘하려면은 너희가 한번 어떻게 해야지 서로 알아봐야 되겠지? 그거를 이제 두 번째 활동에서 토의를 통해서 알아볼 건데 선생님이 좀 특이한 토의를 준비했어요. 여기 보면은 수학이랑 비슷하지? 여기 더하기가 있고 빼기가 있고 곱하기가 있고 다른 게 있어. 수업 싫어요. 여기 사칙 연산 토의라고 하는 건데 협동을 잘 하려면은 우리한테 필요한 게 있어. 더하기, 빼기도 먹는 거 같아. 필요 없는 거. 필요 없는 거. 그래? 그 다음에 글씨 보이니? 네. 곱하기도 먹는 거 같아. 우리가 더 해야 돼. 더하기보다 더 빨리 더 많이 늘어나게 우리가 발전시켜야 돼. 나누기. 전체 말들에게 나눠줘야 돼. 내가 뭔가를 행동을 하면서 다른 사람한테 뭔가 어떤 거를 해주거나 내 스스로 실천을 하면서 남들한테 나눠줄 수 있는 거. 그게 바로 나누기거든. 자, 이거를 지금 쌤이 지금 바구니에 판 그리고 미덕책 받침이 있는 세운 판을 2개 넣어놨거든. 2개를 꺼내가지고 친구들이랑 듣고 하세요. 친구들이랑 여기에 우리가 협동을 진짜 잘하려면은 어떤 게 필요하고 이런 것들을 적어주면 되는 거야, 알겠지? 자, 의견 모으고 정리하고 하는데 시간 10분. 10분 줄게. 한번 시작해 보세요. 친구를 배려하는 거요? 친구를 배려하고 나중에 친구를 배려하고 땡기부터 해. 네, 이런 두개 생각이 안 나가지고 친구에 뭐가 있을까? 친구들이랑 있을 때 이게 필요한 이제 빼기 할까? 협동을 너희들 얘기를 하면 상처를 받아. 이거 너희가 자꾸 하면 빼야 할 거죠? 말해주세요. 같이 말해주세요. 친구를 애교처럼 빼기 같이 못 되는 사람은 빼기 길을 내가 아까 이런 거 영어 빼야 되고 완전 너 더하기 얘네 생각하고 있어. 아니라 이거 원래 평소에 잘하고 있었어? 믿어주는 거? 잠깐만 미안해 특별한 자, 여기 적을 때 우리가 평소에 친구들한테 뭐해? 말하지. 그리고 말할 때 또 음식이 뭐해? 행동하지. 근데 이게 보이지 않는 것도 있어. 마음 같은 것들을
생각하면서 적어도 돼. 뭐 생각 막 너무 어지럽게 생각하지 말고 말, 행동, 마음 같은 거 생각하면서 적어주면 내가 그거 말고 또 있으면 또 적어줄게. 알겠지? 그거 처음에 알려줬어야 돼. 못 알려줬어. 자, 해보세요. 공감이라고 하는 게 있는데 공감을 주기 아니면 공감 시간이 그런 거 얘들아 5분 정도 더 있을 것 같아. 5분 정도 더 있을 것 같아. 나누기 나왔네. 친구들을 존중해준다. 친구의 말을 아니면 친구의 친구들을 친구의 말이 이해가 있죠. 너의 말을 친구들의 다른 사람한테 뭔가 내가 해줄 수 있는 이 중에서 정말 이제 신고 싶은 거를 해서 앞으로 신청하는 여기 없는 거 있는 거거든요. 나누기가 제일 어려운데 앞으로 이거를 다른 친구들한테 배려하는 마음이라고 하면 마음이 좀 있을 사람 그럴 수도 있지라고 말해주고 친구가 실수였거든. 그러면 그대로 실수를 용서하는 마음과 친구가 현명하게 말한다. 실수를 용서하는 마음인데 그리고 친구를 존중해준다. 친구를 부정하고 그리고 계속 친구가 배우면 아주 많습니다. 가족도 존중해줘요. 가족도 얘기해요. 인정하는 것이야. 어쩔 때가 친구를 해준다 말해서 너 조심히 그래가지고 친구들이 나한테 피해주는 경우한테 인정해준 거 아니야? 인정해준다고 나는 말 없어. 우리 그러면 말로 나오게 정리해줘봐, 정리해봐. 뭐 할 때 그런 말 하는 거야? 뭐라고 말했어? 다 했어? 다 했어? 좀 더 보충해봐. 지금 1분 남았거든. 뭐 여기 대신 곱하기가 친구들을 믿어. 뭐 할 때 믿어주고. 전체적으로 여기 있는 걸 더 전체적으로 적어. 친구들을 믿어준다. 뭐 할 때? 발표할 때 말로 해도 돼. 여기 적으면 안 되지. 발표할 때 말을 거기다 되게 해도 돼. 알겠지? 그 녀석이 얘들아 1분만 더 줄게. 벌써 10분이
친구들이 다 지나간다. 친구 물었다. 그러면 일단은 하나 더 생각하고 있어요. 제발 맞아. 위협적인 거. 잘했다. 나 특별한. 자, 오늘 그냥 한 거 대부분 모둠이 다 했는데 이제 모둠에서 리더가 발표를 한번 해보겠습니다. 자, 1모둠부터 할까요? 5모둠부터 할까요? 먼저 1모둠. 1모둠. 자, 친구 발표할 때는 어떻게? 오케이. 지금 일어나서. 저희 모둠에서 더하기는 이렇게 발표하는데요. 모둠에서 더하기는 친구가 실수했을 때 화내지 않기, 친구의 말을 경청해주기, 새로운 것에 모두 힘을 합쳐 도전해보기입니다. 저희 모둠에서 빼기는 한 사람을 몰아가는 행동, 친구에게 욕을 하는 행동, 친구를 때려보는 행동이 있습니다. 곱하기는 친구가 실수해도 이해해주기, 친구가 잘하면 칭찬해주기, 그 목표를 향한 열정적인 마음입니다. 나누기는 목표를 이루기 위해 친구 도와주기, 기쁨과 슬픔을 나누기입니다. 오. 이렇게 했는데 들으면서 너희들 거랑 비교해봤어? 네. 많이 적었다. 잘하게. 나 내용이 좀 붙여줄게. 나중에 다 끝내고 우리가 다시 한번 보자. 두 번째 모드 4모드 해보자. 먼저 하고 싶다고 했다. 자, 얘들아, 우리 이렇게 하자. 앞에 말이 길어지니까 우리가 더하기 외쳐주면 더하기 읽어주고 빼기 외쳐주면 빼기 읽고 이렇게 하자. 알겠지? 네. 하나, 둘, 셋, 더하기 시작. 더하기. 친구를 격려해주는 말과 믿는 마음 실수했을 때 괜찮아 그럴 수 있지라는 말. 빼기. 친구에게 폐를 끼치는 마음과 무시하는 말, 위협적인 행동, 때려보는 표정. 시작. 곱하기. 친구를 경청해주는 행동과 이해하는 마음, 사랑하는 마음. 오. 나누기. 실수를 용서하는 마음과 존중하는 마음, 배려하는 마음. 들으면서 우리 모든 거랑 비교하고 있지? 네. 근데 다 앞에 1모둠이랑 2모둠이랑 배려, 격려 이런 것들이 좀 비슷한 것 같아. 오, 여기 괜찮아 그럴 수도 있지 말하는 여기 보고 한 거 아니에요?
이거 떼려고 그랬는데 너희 떼지 말라 그랬는데. 네, 아. 여기에 쓰려고 했어요. 자, 세 번째 발표로 5등 받았어. 5등. 시작. 더하기. 친구를 존중하는 마음, 친구가 어려운 일이 있으면 도와주기, 친구를 공감해주기, 모든 일을 열정적으로 참여하기. 빼기. 화가 나서 친구한테 욕을 한다. 화가 나서 친구를 때리기, 거짓말하기. 곱하기. 친구한테 격려해주기, 친구가 실수를 하면 용서해주기, 친구를 이해해주기. 나누기. 친구를 배려하는 마음, 친구가 실수했을 때 괜찮아, 그럴 수도 있지라고 해준다. 아. 선생님이 개인적으로 성현이가 빼기에서 여기 욕을 한다 이거를 성현이가 발표하니까 내 기분이 좋네요. 아, 성현이도 성장하고 있어. 오. 자, 발표. 4번으로, 2번으로. 자, 시작. 더하기. 친구들을 이해를 한다. 친구들을 배려를 하고 용서를 한다. 빼기. 친구들에게 기분 나쁜 말, 상처 주는 말을 하지 않는다. 친구를 때리지 않는다. 곱하기. 친구들이 말을 할 때 믿어준다. 친구들을 잘 공감해준다. 나누기. 친구들을 존중을 해주고 인정해준다. 친구에게 상냥하게 말해준다. 여기서 기억나는 거 있는 사람 박수 맞히지, 그지? 너희 기억나는 거 있는 사람 체림이 뭐 있어요? 친구를 존중해. 더하기 없게, 빼기 없게, 곱하기 없게, 나누기 없게. 오, 친구 존중해준다. 맞아. 잘 듣고 있네? 존중. 선생님도 이게 기억에 남아가지고. 오, 존중. 자, 마지막. 시간이 없는데 그냥 넘어가면 안 될까요? 네. 지금 발표해야 되네? 알겠어. 지금 발표 들어볼게요. 더하기. 누군가 잘못해도 어떤 이유가 있었는지 알아보고 이해하기. 빼기. 친구들의 마음에 경청하기. 빼기. 다른 사람에게 해를 끼치는 말, 다른 사람에게 방해되는 행동. 가도 혼자 들고 있는 거 어때? 가도. 곱하기. 다른 사람을 존중하는 마음, 친구들의 행동을 인정하는 거, 친구 마음을 생각하며 말하기. 나누기. 친구들에게 격려하는 말을 해주기. 슬퍼하는 친구가 있다면 위로해주기. 현석이 기억나는 거 있어요? 되게 고민인데. 너희 모든 건데. 여기서 제일 인상 깊었던 게 우리가 같이 하면서 친구들의 행동을 인정하는 거. 인정해주는 거. 오. 현석이 인정을 잘 해주는 편인가요? 인정이요? 아. 몰라요. 이 모습을 통해서 앞으로 잘하는데 알겠지? 네, 물어볼게. 물어보고 질문. 왜냐하면 선생님 색깔이 다른 게 선생님의 뜻인가요? 네? 색깔이 다 다른 게 아니에요. 네. 강석 되게 궁금했어. 이 색깔들도 소통하고 있는 거야. 네? 자, 우리 두 번째 활동에서 소위를 통해서 너희가 이제 협동을 하기 위해서 어떻게 행동해야 되고 말해야 되고 마음을 어떻게 가져야 될지 알았잖아. 그리고 이제 마지막 세 번째 마지막을 해볼 건데 선생님 오늘은 시간이 좀 넘어도 선생님 준비한 거 다 하고 오늘 늦게 가도 괜찮지? 네. 자, 영상을 하나 보여줄게. 재밌겠다. 우리 다음 주에 추석이잖아. 그치? 추석 때 고속도로 얘들아 고속도로 가본 사람 차 어때? 잘 막히지 그치? 잘 막히는데 추석 때 명절에 손가락이 절단되나 손대리 근데 고속도로로 병원을 가야 되는데 어떤 일이 발생했는지 한번 봐봐. 열어놓나? 열려를 쓸게. 얘네들 그렇게
손가락이 절단되면 빠른 시간 내에 병원에 가서 다시 수술하면 쓸 수 있거든요. 근데 고속도로가 막혀있는 상태고 도시에 차가 엄청 많이 막힌 상태인데 사람들 어떻게 했어? 네. 이렇게 협동은 있잖아. 이렇게 우리가 정말 불가능한 것도 가능하게 만들어주는 힘을 가지고 있다. 근데 너희들 여기 말한 거 보니까 협동을 잘하는 방법이라고 우리가 의견을 모아봤는데 존중도 나왔고 배려도 나왔고 그다음에 친구들에게 뭐 열정도 나왔고 이렇게 책임도 나왔고 아마 협동이라는 거는 이렇게 너희가 지금 책과 침반에서 보는 단어들이 다 섞여 있고 관련이 있다. 그렇지? 자, 이번 세 번째 활동 다짐하기에서는 여기에 선생님 저요 여기 너무 많은 거 말고 딱 이거 하나만 이 수업 끝나고 생활 속에 딱 마음에 생기고 한번 살아볼게요. 아니면 앞으로 이렇게 한번 생활해보고 싶어요 하는 단어를 적고 칠판에 붙이는 거야. 그리고 자기 생각을 말해주면 돼. 알겠지? 네. 자, 그러면 모든 판에 들어있는 허니콤보드 그 다음에 마카를 한 개씩 가지고 자기가 정말 가져가고 싶은 미덕의 보석들을 찾아서 적고 칠판에 붙여주세요. 자, 시작. 크게 잡죠. 크게 뒤에서도 보일 수 있게 줘. 생각을 해놨어요. 1등. 자, 주환이 1등으로 바꿀게. 빨리 와야 지훈아 붙이면 돼. 이름 뭐야 저거? 오. 협동하기 위해서 인내가 필요한 거야. 뭐야? 오. 5등으로 시켰어요. 아, 멋있다. 이렇게 해서. 왜 친구야? 역시 배려가 제일 많아. 뭐야? 우리 소연이 너제 완전 내 거는 너무 웃기게 나왔어. 우리가 뭐야? 우리가 웃기구나. 예쁘게 안 써도 돼. 그냥 적어주세요, 지우야. 왜 자꾸 지우? 되게 어렵다는데. 좋아하지. 5명 남았습니다. 4명 남았습니다. 오. 자, 아무 차나 없죠? 네. 자, 그러면 친구들의 앞으로 마지막 내용들을 모아봤는데 중에서 궁금한 거 있어? 배려. 좋아. 우이. 뭐라고요? 우이요. 왜요? 이거요? 네. 이거 누가 적었어? 우이. 장현이 생각 말해주세요. 앞에 나와서. 저는 앞으로 이렇게 한번 생활해 보겠습니다. 이렇게 말해주면 돼요. 앞에 보고 친구들 보고 쌤이 이벤트를 준비했어요. 우이가 뭐예요? 얘기해주세요. 저는 앞으로 저는 앞으로 사람들이랑 오이를 가지면서 생활해 보겠습니다. 생활을 그러니까 우리라는 거는 친구들 사이에서 지켜야 될 우정이라고 적혀있어. 그런 거. 또 궁금한 거 있어? 태연이. 누가 잡았자? 저쪽에 나오세요. 저 준비됐어. 네. 큰 목소리를 좀 왜? 전부 다 목소리가 긴장돼가지고. 너희 평소에 게임하고 놀이할 때처럼 하세요. 네. 너무 크게 말고 시작. 저는 저희 반 친구들하고 화합을 하며 생활할 것입니다. 자, 이제 자기가 해보고 싶은 사람. 유나 나와서 해봐. 못하면 잠을 못 잔다 손. 입을
자, 그리고 유나가 쓴 거 뭐지? 이해요. 이해. 그리고 시작. 천천히. 저는 앞으로 친구들과 사람들과 이해를 하면서 살겠습니다. 평소에는 이해를 잘 못한 것 같아요. 어떨 때 이해를 잘 못한 것 같아요? 어떨 때? 놀 때 친구들은 이해를 잘 못했어. 그럼 앞으로 놀 때 이해를 잘 해주면서 볼 거예요? 알겠습니다. 거듭! 미치 너무 간절해. 거듭 뭐 썼습니까? 이해요. 이해. 시작. 저는 여자애들이 춤출 때 잘 이해를 하지 못했습니다. 왜? 그래서 왜 추는지 잘 이해를 못했는데 이번에 계기로 여자애들이 춤출 때 이해를 하고 같이 추도록 하겠습니다. 여기까지 잘 들었죠? 같이 추천을 할 때 신은이한테 이것만 불러주고 같이 춰야 되겠지? 안 추면 데리고 와서 추면 돼. 알겠죠? 또 어떻게 해볼 사람? 제리! 오세요. 제리 뭐 썼습니까? 인내! 인내 좀 어려운데. 자, 시작. 저는 앞으로 친구들과 인내를 가지고 협동을 하며 살아가겠습니다. 인내가 필요하다고 느끼는 순간이 있나요? 학교에서? 거북이가 인내는 이제 인내라고 하면 좀 참을성 있게 내가 좀 힘들어도 견디면서 다른 사람 피해 안 주기 위해서 견디면서 참는 것 같아요. 어떻게 그래요? 혹시 수업 시간에 춤추고 싶은데 앉아서 참는 거 아니에요? 쉬는 시간에 춤추게 해달라고 하잖아요. 요리 요리부터 언제 얘기해주세요. 얘기해줘. 아니 요리 친구들 보고요. 요리 못해. 가만히 못 있겠는데 계속 가만히 있으라 해가지고 가만히 있는 걸 참았어. 알겠습니다. 일단 마지막 한 사람은 돼요. 마지막. 승관이 나오세요. 아니 하는 건 아니고 시키고 싶은 사람. 궁금한 게 있다고요? 아니 시키고 싶은 사람. 안 돼, 그건 안 돼. 내가 유저, 네 나오세요. 나머지 사람 발표 못한 사람은 나중에 또 다 들어줄게, 알겠지? 나중에. 자, 마지막 유저 뭐 썼습니까? 있네요. 인내도 했어요. 알겠어요. 시작해 보세요. 나오면. 자, 얘기해 보세요. 가끔 친구들이 장난을 치면 욱할 때가 많았는데 앞으로는 인내하면서 가끔 용서해 주도록 하겠습니다. 잠깐만. 좋아요, 질문. 가끔이란 게 언제요? 가끔이란 게 그렇게 심한 장난 아닐 때. 심한 장난치면 당연히 그 사람이 잘못한 거니까 용서할 수가 없을 수도 있어. 하지만 어느 정도 장난은 그 친구의 입장을 이해하면서 용서해 준다고 했습니다. 알겠습니다. 들어주세요. 들었다. 자, 됐구나. 자, 먼저 올라오세요. 그 발음 그런다. 소리가 왜 이렇게 많지? 자, 앞에 보세요. 뭐가 보여요? 길이 보이죠? 옛날에 속담에 이런 말이 혼자가 오침 침새가 빨리 가려면 혼자 멀리 가려고 뭐라고? 빨리 가려면 혼자 멀리 가려면 요셉이 가르쳐 준다는 어떻게 알았어? 저 알고 있어요. 그 책. 와, 이 책에 나왔어? 함께 가. 같이 가. 무슨 뜻이냐고? 빨리 가려면 혼자 가야 돼. 근데 우리 저번에 리더십 팩트에 선생님 오셨을 때 있잖아. 기러기가 날아갈 때 혼자 날아가 같이 가. 같이요. 멀리 가려. 빨리 가려면 혼자 가도 돼. 근데 멀리 가야 돼. 우리가 큰 목표를 이루기 위해서 절대 혼자 할 수가 없고 같이 가야 돼. 선생님이 이번 수업을 통해서 여러분들이 앞으로 살아가면서 협동의 힘을 느껴보고 친구들이랑도 물론 혼자서 잘 살아야지. 친구들이랑도 같이 협동하면서 잘 살아가는 학교 생활 잘하고 집에 가서도 잘하고
앞으로 어른돼서도 잘하고. 그래서 행복한 공동체를 만드는데 여러분들이 힘을 보탰으면 좋겠습니다. 알겠습니까? 네. 알겠어요. 자, 5분 지났는데 수업은 여기까지 하겠습니다.